ओके प्लीज डोंट डिस्टर्ब नाना, प्लीज एवरीबॉडी म्यूट योर वॉइस। हाँ ओके। इफ द स्पीड ऑफ ए कार इज, स्पीड ऑफ ए कार क्वेश्चन डे ऑफ द फर्स्ट क्वेश्चन, स्पीड इज, स्पीड ऑफ ए कार आई एम राइटिंग इन शॉर्ट, स्पीड इज इक्वल टू 90 km/h, स्पीड ऑफ द कार इज 90 km/h, देन व्हाट इज द डिस्टेंस कार कैन ट्रैवल इन, टाइम इज इक्वल टू 5 hours 20 minutes, 5 hours 20 minutes। द क्वेश्चन इज द स्पीड ऑफ द कार इज 90 km/h एंड हाउ मच डिस्टेंस the car can cover in 5 hours 20 minutes. So what he is asking, that distance he is asking, how much distance it can cover, means distance we have to find. Yes, find it the answer and tell me that quick fast. Who will tell the answer? Let's see that first question number 1 day 5. Answer. Apurva, Shivarama Krishna, Abhinav on your videos, and Avisha on your video. Tell me that answer. Pass. శివకేశ వాడు మొత్తం మర్చిపోయాడు, ఏం గుర్తులే వాడికి కదరా. సర్ ఆన్సర్ 1350 km/h. లేదు నాన్న, వెల్ ట్రై బట్ ఆన్సర్ ఈస్ రాంగ్, గుడ్ ట్రై బట్ ఆన్సర్ ఈస్ రాంగ్. లెట్ సి శివరామకృష్ణ అభినవ్ ఆన్ యువర్ వీడియోస్. ఏ అభినవ్, నువ్వు ఆన్సర్ చెప్పాలి ఇప్పుడు. So 450.20 minutes. 450. ఇంకొదే చూడు, క్యాలిక్యులేషన్ ఎక్కడో మిస్ అయి ఉంటే చూడు. ఆన్సర్ ఇన్ 400. ఏం అపూర్వ, ఇప్పటిదా ఒక్క ఆన్సర్ రాలే నీ దగ్గర నుంచి. అపూర్వ, ఆదితి, షాలిన్, శివకేశవ్, ఆవేశ, మీ దగ్గర నుంచి ఒక్క ఆన్సర్ రాలే. ఇదేమైనా బాహుబలి సినిమానా కూర్చొని పోవడానికి? మధ్యలో పాప్కార్న్ కూల్ డ్రింక్ ఇవ్వమంటారా?
480. Very good. Who's that? Om Sai. Good, Nana. Very good. Answer is 480 kilometers. What happened? Sriharsha, Sayagna. I got 400, sir. Okay, now see. So the problem is based on speed and distance. The problem is based on, first, while you are reading the question, we have to recognize that the problem is based on which topic. Immediately, once you completed that job, then immediately how many formulas are there, what are the types are there in about that form, that topic. You have to get it, the recall back. So I know that when the problem is based on the speed and distance, I know only one formula, speed is equal to distance by time. I know that basic formula, speed is equal to distance by time. Once I got it, then what are the values are given, which value I have to find it. First, I know that I have to find that distance value. Now come back to that. Speed is 90 kilometer per hour. So my value in what? Kilometer per hour. So must and should, my answer, you see, finally, before going to that, you see the options. Options all are in the kilometers. So you have to see, find that answer. Speed must be in kilometer per hour, and time must be in the hours, not in the minutes. Okay. So, but here is the word, minutes is there. I have to convert. I have to focus this on minute first. So this is what, 5 hours, 20 minutes. How to cancel this 20 minutes? I told you that when the hours and minutes in the combination, I can write 5 by 60. 0, 0 cancel, 2 ones are, 2 threes are here. So this is in the mixed, consider this is a mixed fraction. 3 fives are 15, 15 plus 1, 16. 16 by 3 hours. This is my time value. Now I have all the values with respect to that. My distance is equal to, from the formula, can I write distance is equal to speed into time? Yes, speed into time. Now, speed value how much is? 90 into time value is how much? 16 by 3. 16 by 3. Now cancel in that. 3 ones are, 3 threes are, 0. So when is a unit number is a 0, just forget about the 0. 16 threes are, if you know the tables well, then you can. 16 threes are how much? 48. Now we kept the 0 as a side, write the 0 is. For solving of this problem and explanation for this problem, I took 1 minute. 1 or 2 minutes. For solving problem solve the time, it is less than 1 minute. Okay. See, Nana. First read the question carefully. Try to understand it. And you have to recognize the problem based on what topic, what are the formulas, you know that. I am not telling that other than fundamental basic formulas. I am using only basic and basic formulas. Okay. If you practice, then only you. Yeah, just to take the screenshot. At least now, answer for this question. At least you answer for this question. Question number two. There is a principal A, 6,000. Principal value is 6,000. And rate of interest is 12%. Rate of interest is 12%. And there is a simple interest is, 840. Simple interest is 840. Then find the time. Then find the how much it is at least for this question. Question number two, day five. Sir, 7 by 6. Tell me the answer in hours and years and months. Combination of years and months. Example, 5 years,
2 months ee vidhanga cheppal answer years months combination lo cheppal nana sir 1 year 2 months very good om sai good nana yes ramakrishna what happened you are not telling the answers today priyasha sir answer cheptalevu pass yes now concentrate here look at here we know the basic formula of the simple interest the formula is si is equal to ptr by 100 right si is equal to ptr by 100 si value we know all the values 840 is equal to p value 6000 plus time value we have to find r value 12% by 100 now see the cancellation here two zeros and here 1010 cancel in 12 table can you get the 84 7 6 table you can yes. 6 ones are remainder is 2 6 fours are 14 6 are 84 right now after that is our in cancellation 2 table 2 6 are 2 sevens are so my t is equal to can I write that 7 by 6 but they are asking in the question not in the years in year and combination year and months combination so what to do numerator mix the fraction mix into 12 into 12 చేస్తే ఏమవుతదిరా 6 1 6 2 ద క్యాన్సిల్ 14 వస్తుంది 14 యా లైక్ దట్ ఆల్సో యు కెన్ టెల్ ద ఆన్సర్ 14 Yeah, 14. Yeah, if 14 months, 12 months ante 1 year plus 2 months ante in the 1 year 2 months. No, itla kuda cheppochu. Yeah, very good na. Into 12 chesi chesukochu. Otherwise, itla 6 ones are 6, remainder is 1, here 1, and this is 1, 6. And into 12, ikkada 12 cheyali. 6 ones are 6 twos are 2 into 1, 2. And 1 year, 2 months. Yeah. You can use any which method which you like. Either prefer the first one. Yeah, who told this method? Into 12? Somebody told, na? Into 12, sir. Who's that? Shiva Keshava. కొద్దిగా ఈడ చూడరాదే ఏం దీంట్లో ఏం పిండి వంట చేస్తారా చికెన్ బిర్యానీ చేసిరా వాసన వస్తుంది మరి ఊమంటే పక్కకు తిరుగుతున్నావు ఆన్సర్ ఏంటిది 1 year 2 months మీ ఇష్టం నాన్న మనకి ఇయర్ లో ఇట్లా వచ్చినప్పుడు ఇంటూ 12 చేసినా మనకు ఆన్సర్ వస్తుంది లేదు సార్ అంటే డివిజన్ చేసుకుని ఆన్సర్ చేసుకున్నా ఆన్సర్ వస్తుంది యు జస్ట్ ఫాలో ఎనీ వన్ మెథడ్ That is which one you likes. Then the question number 3, just take the screenshots. Question number 3, Nana. At least this question. ఈ question కైన answer చేయాలి ఇప్పుడు.
tell me that perimeter and area. Perimeter and area. Anirudh. Ready, sir? Sir. Answer, jab tale ho. South led, sir. South led. Aim preparation led, sir. You bambi ani ka. Main idhar season ko dilad kunda hoon paper nahi. Vachche shay na na. Wo sharp bed da man. Season ko business hai dam. Brand ambassador ninne bedta. Fast, fast. In the shape, this scooter at a time. Area 336. Come back again. Perimeter 134, area 336. 336. Andy, tomato, la, dos kala. Harsha, Andy, rai. Sir. పెరిమీటర్ కంటే దానికి ఒక తోక ఉంటదిగా పెరిమీటర్ మీటర్ మీటర్ సార్ ఏరియా అంటే మీటర్ స్క్వేర్ వెరీ గుడ్ ఫుల్ గా చెప్పాలి ఆన్సర్ చెప్పేటప్పుడు లెట్ సి యువర్ ఆన్సర్ ఇస్ కరెక్ట్ ఆర్ రాంగ్ Area 336. Area 330. Yes, Sriyasha. Yes, Sriyasha. Sir. 2 months back, when I'm classes, I'm going to tell you, this problem is tough or easy. I'm going to tell you. ఈ అప్పుడు అప్పుడు ఈజీనా టఫా 2 months బ్యాక్ టఫా ఈజీనా ఎందుకు అప్పుడు రెగ్యులర్ గా ప్రాక్టీస్ చేస్తావు కదా టఫ్ ఎందుకు అయింది అప్పుడు ప్రాక్టీస్ సెషన్ అనేది తగ్గింది ప్రాక్టీస్ నువ్వు అనుకున్నంత లేదు నేను అనుకున్నంత లేదు నీ మీద పెట్టుకున్న ఎక్స్పెక్టేషన్ అంత లేదు ప్రాక్టీస్ పెంచాలి సరేనా ఓకే సార్ మళ్ళా ఒకసారి చూడు సమ్ని అదే క్వశ్చన్ కి ఆన్సర్ మళ్ళా చూడు ఏంది ఇక్కడ ఇద్దరు ముగ్గురు తప్పిస్తే ఇంకో మూడో వ్యక్తి మాట్లాడతలే మీరు మాట్లాడకపోతే ఏం చెప్తా ఏం చేస్తా తెలుసా ఒక 5000 ఫీజు తీసుకుంటా సార్ 184 పరి 184 మీటర్ పరిమితి యా లెట్స్ సే రేపటి నుంచి ఆన్సర్ చెప్పకపోతే 5000 ఫీజు పెట్టుకుంటారా ఇఫ్ యు ఆర్ నాట్ గివింగ్ ది ఆన్సర్ 5000 ఫీజు ఇవ్వాలి అప్పుడు మీ పేరెంట్స్ ఏం చేస్తారు పైసలు కడతారుగా ఖచ్చితంగా చదువుపిస్తారు అప్పుడు పక్కన కూర్చొని కొట్టి కొట్టి మరీ చదువుపిస్తారు గిట్ల అయితే చదువుపియారు ఏం కాలే పైసలు ఏం తీసుకో ఫ్రీగా చెప్తుండగా ఆయన చెప్పుకొని మనదేం పోతుంది మీరు చదవకపోతే తప్పేవద్ది నీ పేరెంట్స్ నేనైతే మీరు చదవకపోతే తప్పేవండి మీ పేరెంట్స్ది నేనైతే పేరెంట్స్నే అంటా ఇంకో ఆప్షనే లేదు నా దగ్గర అంటే వాళ్ళు చదివిపిస్తలేరు మిమ్మల్ని కేర్ తీసుకోవట్లేరు అవునా కదా ఏం అపూర్వ ఎస్ఆర్ను
రోజుకి ఎన్నిసార్లు చూస్తున్నారు, చదువుతున్నావా లేదా, చదివిస్తున్నావా లేదా, చదువు మీ సార్ పాఠాలు చెప్తుండ లేదా అని మీ పేరెంట్స్ ఎన్నిసార్లు అడుగుతున్నారు? ఏంలే, మీ పేరెంట్స్ మిమ్మల్ని గట్టిగా పట్టుకొని కూర్చొని చదివించుంటే మీరు ఇవాళ ఆన్సర్లు ఎందుకు చెప్పరు? ఏం అనిరుద్ధి రెడ్డి, మా అమ్మ రోజు కూర్చొని చదివించిన నాకు చదువు వస్తలేదు సార్ అంటావా? ఏం అనిరుద్ధి, ఇవాళ చూస్తున్నా రేపటి నుంచి మీరు ఆన్సర్లు ఇవ్వలేదు అనుకో 5000 ఫీజు పెడతాం. అప్పుడు మీరు కాదు మీతో పాటు మీ పేరెంట్స్ కూడా కూర్చుంటారు, వాళ్ళు కూడా వింటారు క్లాస్ లో. ఓకే డన్, ఇప్పుడు ఆన్సర్ చూద్దాం మనం. ఫస్ట్ పెరిమీటర్ అంటే ఏందిరా? సమ్ ఆఫ్ ది ఆల్ ద సైడ్స్. ఫస్ట్ మీకు ఒకటి తెలియాల్సింది ఏంటంటే, ఇట్లాంటి డయాగ్రామ్స్ ఇచ్చినప్పుడు సమ్ సైడ్స్ కి మనకు డైమెన్షన్స్ ఉండవు, కొన్ని సైడ్స్ కి డైమెన్షన్స్ ఉండవు, కొన్ని సైడ్స్ కి డైమెన్షన్స్ ఉంటాయి. సో మేక్ ఇట్ ష్యూర్ దట్ క్లియర్ దట్ ఆల్ సైడ్స్ ని మనం డైమెన్షన్స్ పెట్టుకునే పని చేయాలి. ఒక్క నిమిషం అన్న. ఇప్పుడు చూడండి అన్న, మనకి ఏ సైడ్ అయితే డైమెన్షన్స్ లేదో ఆ సైడ్ డైమెన్షన్స్ పెట్టుకోవడానికి ట్రై చేయాలి. ఈ 10 మీటర్స్ ఎక్కడ వరకు అయితే ఉందో ఈ సేమ్ హైట్ ఇక్కడ వరకు కూడా, అంటే ఇది 10 అనే విషయం నాకు అర్థమైపోయింది. ఈ డినామినేటర్ ఇక్కడ ఏముంది, 20 ఉంది, ఇక్కడ 20 ఉంది, అంటే ఇక్కడ నుంచి ఇక్కడికి 20 అన్న విషయం నాకు తెలిసింది. సేమ్ పైన ఇది 20, అంతేనా? ఈ టోటల్ డిస్టెన్స్ ఎంత అంటుండు మనవాడు? 30 అన్నాడు. ఈ 30లో ఈ 20 పోయిందా? ఈ 30లో 20 పోతే రిమైండర్ ఎంత? 10, అంటే ఈ సైడ్ కూడా నాకు 10 వచ్చింది, అవునా? ఇప్పుడు పెరిమీటర్ అంటే ఏం చేయాలి? నేను మొత్తం యాడ్ చేయడానికి ట్రై చేయాలి. ఇక్కడ నుంచి స్టార్ట్ చేస్తున్నా చూడు, 10 దగ్గర నుంచి స్టార్ట్ చేస్తున్నా. 10 + 6 + 10 + 20 + 10 + 30. ఇంకా డినామినేటర్ ఇక్కడికి వచ్చేసరికి నేను 20 యూజ్ చేస్తలేను, డైరెక్ట్ 30 పెడితే మొత్తం అయిపోతుంది కదా, టోటల్ వచ్చేస్తుంది. సో ఇది నా ఆన్సర్, దీని సమ్ ఎంత వస్తే అర్థం ఆన్సర్. ఇప్పుడు చూద్దాం, 30 + 10 = 40 + 20 = 60 + 10 = 60 + 10 = 70 = 80 + 6 = 86. నా ఆన్సర్ ఎంత? 86. క్లియరా? పెరిమీటర్ ఎంత వచ్చిందిరా? సమ్ ఆఫ్ ఆల్ ద సైడ్స్, అన్ని సైడ్స్ ని యాడ్ చేసుకుంటా పోవడం, ఓకేనా? ఇప్పుడు ఈ ఏరియా విషయానికి వద్దాం. ఇప్పుడు ఏరియా ఎట్లా ఫైండ్ అవుట్ చేయాలి? ఇట్లాంటి డయాగ్రామ్స్ వచ్చినప్పుడు నేను మీకు ఏం చెప్పినాను, ఈ డయాగ్రామ్ ని స్ప్లిట్ చేసేయాలి, అంటే విభజించాలి, పరిపాలించాలి. డివైడ్ అండ్ రూల్, డివైడ్ అండ్ ఎట్లా డివైడ్ చేస్తున్నా అంటే, నేను ఇగో ఈ బాక్స్ ఉందా, ఈ రెక్టాంగిల్ బాక్స్ ని ఒక బాక్స్ అనుకుంటున్నా, అంటే ఫిగర్ నెంబర్ 1, ఈ టోటల్ ని ఫిగర్ నెంబర్ 1 అనుకుంటున్నా. ఈ రిమైనింగ్ ఈ బాక్స్ ఉంది చూడు, ఈ రిమైనింగ్ బాక్స్ ని ఏమనుకుంటున్నా అంటే బాక్స్ నెంబర్ 2 అనుకుంటున్నా. అంటే ఇండివిజువల్ ఏ బాక్స్ 1 ఏరియా ఫైండ్ అవుట్ చేస్తా, బాక్స్ 2 ఏరియా ఫైండ్ అవుట్ చేస్తా, రెండింటిని అడిషన్ చేస్తా, దట్ ఈస్ మై ఆన్సర్, అవునా కదా? దిస్ ఇస్ ద ప్రొసీజర్. 2-4 మంత్స్ బ్యాక్ ఎక్స్ప్లెయిన్ చేసిన సేమ్, ఎట్ దట్ టైమ్ ఐ ఎక్స్ప్లెయిన్ సేమ్ థింగ్ అండ్ నౌ ఆల్సో ఐఎమ్ ఎక్స్ప్లెయిన్ సేమ్ థింగ్. ఓకే, నా ఇప్పుడు ఈ వర్టికల్ ఈ బాక్స్ ని చూద్దాం. జస్ట్ కన్సిడర్ దిస్ బాక్స్. ఇఫ్ యు ఆర్ కన్ఫ్యూజ్ ఎనీథింగ్, జస్ట్
డ్రా ద సేమ్ బాక్స్ ఇన్ ద సైడ్. మీ దగ్గర పేపర్ ఉంటుంది, లెఫ్ట్ షీట్ ఉంటుంది, దాని పక్కనే గీసుకోవాలి. క్వశ్చన్ ఎక్కడైతే ఉంటుందో దాని పక్కనే స్మాల్ డయాగ్రామ్ ఎట్లయితే కనబడుతుందో సేమ్ డయాగ్రామ్ డ్రా చేసుకోవడానికి ట్రై చేయాలి. నా దిస్ సైడ్ ఈజ్ హౌ మచ్ 10, టాప్ ఈజ్ హౌ మచ్ 10, మరి దిస్ వర్టికల్ ఈజ్ హౌ మచ్ 6 + 10 = 16. 6 + 10 ఎంతడా? 16. ఇప్పుడు ఫిగర్ 1 కు సంబంధించి ఏరియా ఏమొస్తుంది? దిస్ ఇస్ రెక్టాంగిలా కదా, రెక్టాంగిల్ కి ఏరియా ఏంటిది? ఎల్ ఇంటూ బి. అంటే ఏంటిది? 16 × 10. 16 × 10 ఎంతరా? 160. ఫస్ట్ డయాగ్రామ్ది అయిపోయింది. మరి సెకండ్ డయాగ్రామ్ ఎట్లుంది నాకు? ఇగో ఇట్లా ఉంది, అవునా? ఈ టాప్ ఎంత? 20. ఇదెంత? 10. ఇప్పుడు సెకండ్ డయాగ్రామ్ కి, సెకండ్ డయాగ్రామ్ ఇస్ ఆల్సో వాట్? రెక్టాంగిల్ ఎల్ ఇంటూ బి. ఎల్ వాల్యూ ఎంతరా? 20. బి వాల్యూ ఎంతరా? 10. 20 × 10 ఎంతదా? 200. ఈ రెండింటిని అడిషన్ చేయాలా వద్దా? 0, 6, 3, 360 సార్. ఎవరినైనా? ఎవరు? వివిన్ రాజా. ఇంకొద్ది గాయకి చెప్పకపోయినా వివిన్, ఇంకా ఆయన రాసిన తర్వాత చెప్పకపోయినా. ఆన్సర్ ఎంత? 360 మీటర్స్లో ఇచ్చాడు కదా, మీటర్ స్క్వేర్. మీటర్లలో ఇచ్చాడు కదా, మీటర్ స్క్వేర్. పెరిమీటర్స్కి అయితే మీటర్. ఓకే, క్లియరా? అర్థమైందా నాన్న? ఎస్. ఇప్పుడు సినిమా ఏందంటే, మీరు ఒకసారి స్క్రీన్ షాట్ తీసుకోండి, నేను చెప్తా. ఓకే డన్.